ขอนอบน้อมแด่คุณพระศรีรัตนตรัย คือคุณของพระพุทธเจ้า คุณของพระธรรม คุณของพระสงฆ์ คุณพระเจ้าใหญ่ชัยฤทธิ์ คุณบูรพาจารย์ทุกท่านทุกองค์ ด้วยเสียงกล่าว ขอโอกาสครูบาอาจารย์ ขึ้นธรรมาสน์อีกมื้อนี้ เป็นเบื้องต้น ขอท่านทั้งหลายจงพิจารณาภัตตาหารไปตามอัธยาศัย ตามเวลา และขอเจริญพร เจริญธรรม ญาติโยม ทั้งผู้มาปฏิบัติ ทั้งผู้มาสนับสนุน เป็นการสร้างบารมี ก็สิเว้าภาษาบ้านเฮาฟังง่ายๆ คันเว้าภาษานี่มันยังสิได้เว้านิทานนำนะ ช่วงนี้ก็ยังเป็นช่วงเริ่มต้น หลังจากทำบุญให้ทานแล้ว เฮาก็มีการฟังเทศน์ จั่งซั้นโฆษกก็เชิญชวนญาติโยมมาฟังเทศน์นำ หลังจากใส่บาตรสิหยังแล้ว เชิญชวนเพิ่นมานั่งใกล้ๆ ทางหลังแม่ขาว สำหรับทางหน้านี่ ผู้ใดเอากระดาษมานั่น เป็นเจ้าภาพเอามาจูด ต้องมานั่งทางหน้า จั่งสิได้หยาดน้ำใส่ถาด ใส่บั้งที่มีรายชื่อเพิ่นจูดให้เด้อ มื้อลุน ผู้ใดว่าเป็นเจ้าภาพภัตตาหาร เอารายชื่อมาร่วม บ้านใกล้บ้านไกล บ้านเจ้าของก็มาอยู่แถวๆ หน้านี่ ได้มาฟังเทศน์นำ คือกันกับเฮาไปหากิน คันเฮาไปหาเห็ด เฮาก็สิได้หน่อไม้นำ เฮาก็ถือว่าโชคดีเด้ ตั้งใจไปหาหน่อไม้ เพิ่นได้เห็ดมานำจั่งซี้เนาะ คือกันกับไปหาแนวกิน ว่าสิมาใส่บาตร เพิ่นได้ฟังเทศน์นำ ได้บุญอีกตอนหนึ่ง เทศน์นี่ก็ เพิ่นว่ามีอานิสงส์ให้ถึงวิมุตติ หลุดพ้นคือกัน จั่งซั้นสมัยก่อนพระพุทธเจ้าเพิ่นเทศน์ พุทธศาสนิกชนเพิ่นจั่งบรรลุมรรคผลนิพพานหลาย เฮาบ่ทันได้ถึงขั้นมรรคผลนิพพาน ก็เอาตามเป็นอุปนิสัยสะสมไว้ เกิดไปพ้อพระศรีอารย์ หรือพระพุทธเจ้าองค์ใดองค์หนึ่งเพิ่นเทศน์ให้ฟัง ก็ได้บรรลุโลด ง่ายดี คันบรรลุแล้วก็บ่ได้มาเมื่อยปฏิบัติ แบบเฮาซุมื้อนี้ต้องอาศัยพลังปฏิบัติ ต้องพิสูจน์ด้วยพลังกายพลังใจซุมื้อนี้ จั่งสิเห็นมรรคเห็นผล เพราะว่าเป็นกลางๆ ศาสนาแล้ว ก็สิเฟิดขึ้น แต่ว่าก็บ่สู้ความเพียรเฮาดอก พระพุทธเจ้าว่า ความเพียรเฮานี่สิแม่นเทวดาก็ทำนายบ่ได้ สามารถฝืนคำทำนายของเทวดาได้ ความเพียรน่ะ เพิ่นจึงว่า วิริเยนะทุกขมันเจติ คนจะพ้นทุกข์ได้เพราะความเพียร การทำมาหากินแม่นเฮาคนจนก็ตาม คันเฮามีความเพียรก็มีกิน ความทุกข์สร้างคน ความจนสร้างฐานะ จั่งซั้นแล้วผู้ใดสิร่ำรวย เกิดจากความเพียรเจ้าของ สิเป็นร่ำรวยสิถาวรนะ เพราะว่าฮู้ซึ้งแล้วว่าเงินมันหายากส่ำใด บ่คือคนเกิดมานี่สำบายโลด รู้สึกว่าสิทุกข์ไปหน้า ผู้ใดเกิดมาเนี่ยบ่ฮู้ความทุกข์ ก็สิรวยยาก แม่นสิเกิดในบ้านคนรวย มันก็สิทุกข์ไปหน้า เพราะว่ามันบ่มีความเพียร มันทำมาหากินบ่ได้ เปรียบเหมือนกันกับลูกเฮา เป็นลูกเทวดาซุมื้อนี่ล่ะ หวังว่าสิให้มันรวยนี่ รู้สึกว่าสิกินยากอยู่ แม้แต่อาชีพเจ้าของยังเฮ็ดบ่ได้ ปกติผู้สิไปเฮ็ดอาชีพอื่น อาชีพเจ้าของต้องเฮ็ดได้ มันจั่งปลอดภัย เมื่ออาชีพอื่นล่มจม อาชีพเจ้าของมันก็เหลือ โดยเฉพาะชาวนานี่ คันเว้าตามหลัก เกิดโรคโควิด ภัยพิบัติเข้ามานี่ ชาวนาสิได้เปรียบ เห็นบ่ ผ่านมานี่ คนกรุงเทพฯ คนในเมืองสิตาย ชาวนาเซย จั่งพวกอยู่กรุงเทพฯ แตกมาอยู่บ้านนอกนี่ เห็นอานิสงส์ชัดเจนเลย โครงการของในหลวงนี่ เศรษฐกิจพอเพียง เฮ็ดด้วยความเพียรเจ้าของ นี่คือทางโลกก็ต้องใช้ความเพียรจั่งสิพ้นทุกข์ ทางธรรมคือกัน ทางธรรมเฮาสิเฮ็ดสบายสบายคือสมัยพระพุทธเจ้า ต้องอดทนย่างจงกรม อดทนนั่งภาวนา อดทนกำหนด ก็จั่งสิพ้นทุกข์ได้ เพิ่นจั่งว่า คนจะพ้นทุกข์ได้ด้วยความเพียร เพิ่นยังว่า เมื่อเฮาเข้ามาสู่กิจการบุญแล้ว ก็ถือว่าเฮาเป็นคนมีบุญ มีผลา คันเฮามาเปรียบเทียบใส่กับผู้อื่น เพื่อเพิ่นอยู่ชายแดนนี่ บ่ได้อยู่ฮอดเฮือน บ่ต้องเว้าสิมาปฏิบัติธรรม หนีลูกระเบิด ค้าขายก็บ่ได้ค้าขาย เฮ็ดนาก็ยังได้หนีจากไฮ่จากนา อันนี้เฮาก็เปรียบเทียบได้ว่าเจ้าของมีบุญ เมื่อมีบุญแล้ว ก็ต้องตั้งใจเฮ็ด เมื่อโอกาสให้ เพราะว่าสังขารนี่ ร่างกายเฮาบ่แน่นอน คันพอเฮ็ดได้ ทำได้ เฮ็ดไปโลด คุณงามความดีนะ คือกันกับเฮาปรารถนานี่ล่ะ เกิดขึ้นมาให้ได้สร้างแต่ความดี จั่งซั้นแล้ว เฮามาถึงวาระที่เฮาสิเฮ็ดความดีได้ เฮ็ดไปทุกอย่าง เทศน์ก็ฟัง บาตรก็ใส่ เป็นเจ้าภาพนั่นเจ้าภาพนี่ ก็เป็น ซอยแฮง ซอยกิจการ เสียสละ ได้บุญหมดซุคนในงานปฏิบัติธรรมเนี่ย บ่คือบุญแนวอื่น บุญปฏิบัติธรรม ได้ฮอดผู้นอนอยู่เฮือน ที่มาบ่ได้ สาธุนำ ได้บุญนำกัน จั่งซั้นแล้วผู้ที่เฮามาถึงสถานที่นี่ เฮาได้บุญ ได้บุญหลาย เพราะว่าเฮ็ดด้วย ลงมือด้วยตนเอง หลักการสิประพฤติปฏิบัติธรรม มันเป็นหยังคือขัดข้อง มันคือบ่บรรลุผลจักเทื่อ มันก็มีแนวดึง มีแนวห่วงเด้ สำคัญมีความห่วง สิเว้านิทานเรื่องหนึ่งให้ฟัง มีขอทานหนุ่มอยู่ผู้หนึ่ง อันรูปหล่ออยู่เด้ แต่ว่าคนเฮามันทุกข์เด้ สมัยก่อนนี่ มันบ่มีธุรกิจเฮ็ด จั่งซั้นแล้ว สมัยบ้านนอก พ่อแม่เกิดมาก่อน สิจักว่าความทุกข์เป็นจั่งใด คันบ่มี มีแต่ไปขอข้าวเพิ่น เพราะว่าบ่มีบ่อนรับจ้างเด้ สมัยก่อนบ่มีผู้ใดรับจ้างกันเด้ หลังๆ มา มีโครงการคึกฤทธิ์ขึ้นมาก่อนหมู่ จ้างขุดสา จ้างเฮ็ดถนน เฮาจั่งสามารถไปรับจ้างเอาเงินได้ แต่กี้เฮ็ดแต่นาแล้วก็หวังแต่นำข้าวอย่างเดียว คันบ่มีก็คือยืมอย่างเดียว ขออย่างเดียวนะ จั่งซั้นมีฮอดหมอลำขอข้าวสมัยก่อน ยามแล้งจั่งซี้ สิมีต่างจังหวัด ทางขอนแก่น ขอนใดสิ เขาเจ้าสิมา พากันมาขอข้าวซื่อๆ นี่ ให้ผู้ละป๋อง ผู้ละโอ ผู้หยังไป ตามที่มันทุกข์มันยาก เฮาอาศัยฝนฟ้า คันเปรียบเทียบกับซุมื้อนี้ ซุมื้อนี้สิแม่นเฮ็ดยากลำบาก ก็ถือว่าดีหลายนะ หนุ่มผู้นี้คือกัน ลาวตั้งใจว่าสิให้มันเต็มถังเด้ เต็มถังแล้วจั่งสินอนเสวยว่าซั่น คันแม่นถังสิแม่นถังกิโลหนึ่งนี่ล่ะคือ มันบ่เต็มจักเทื่อ ตื่นขึ้นมานี่มันสิบก เต็มแล้วว่าจะเซา มาเปิดเบิ่งมันบกลง ได้เหลือแต่แปดส่วนนั้น บ่เต็ม 10 ส่วนจักเทื่อ ลาวก็เลยสงสัยว่า มันเป็นนำหยังหนอว่าซั่น มันไปไสหนอข้าวเฮานี่ว่าซั่น จอบเบิ่งกันนะ ว่าซั่น มื้อหนึ่งจอบเบิ่ง พ้อหนูโตบักใหญ่ ใหญ่ส่ำแมวพุ้นล่ะ ลาวว่า "ห้วย หนูตัวนี้มาลักกินข้าว" ว่าซั่น ลาวก็คุบจับ จับ ลาวก็ถาม "โตเป็นหยังจั่งบ่ไปลักข้าว ผู้เขาเจ้ารวย" เพิ่นว่าซั่น "จักว่าเฮาทุกข์อยู่แต่มาลักแต่ของเฮาแท้" ว่าซั่น หนูก็เลยว่า หนูก็อาจจะเป็นเทวดาปลอมมาก็ได้เด้ หนูก็เลยว่า "บุญเจ้านี่บ่สามารถสิขอข้าวหรือหามาให้เต็มถังได้เด้" ว่าซั่น "ส่วนมากสูงสุดก็สิได้แปดส่วนเด้ คันว่าเปอร์เซ็นต์ก็สิได้ 80 เปอร์เซ็นต์นั่นน่ะ เป็นหยัง" ว่าซั่น ลาวว่า "ห้วย คันเจ้าอยากจัก เจ้าก็ต้องไปถามพระพุทธเจ้าพุ้นแหล้ว อยู่เมืองสาวัตถีพุ้นแหละ" หนูก็ย่อไปว่า "เจ้าควรไปเด้" ว่าซั่น "คันบ่ออกจากบ้าน บ่เห็นด่านแดนไกล คันบ่ไปสูตรเฮียน แม่นบ่มีความรู้เด้ คันสิอยู่ส่ำนี้ ส่ำนี้แล้วคนบ่แสวงหา" ว่าซั่น ลาวว่า หนูมาสอน ลาวก็คิดได้ว่า น่าสิไปถามเหตุผลเบิ่ง ว่าซั่น "อยู่ไกลปานใด" ว่าซั่น "ห้วย ข้ามแม่น้ำหลายแม่ ข้ามภูผาหลายลันแล้ว" ว่าซั่น "ย่างไปเป็นเดือนพุ้นแหล้ว" ว่าซั่น ลาวก็เลยตั้งใจแล้ว มื้อรุ่น ถิ่มเฮือนน้อย นึ่งข้าวห่อเอาแล้ว ไป เดินดงดันป่าไป คือนิทานสมัยเก่าเนี่ย มื้อหนึ่งไปค่ำอยู่เฮือนเศรษฐี เห็นเฮือนลาวหลังใหญ่ โอ้ สิไปขออาศัยนอนนำนะ ว่าซั่น นอนป่านอนหยังมาหลายมื้อแล้ว ว่าซั่น ขอข้าวกินนำพุ้นละ ว่าซั่น ก็เลยเข้าไปหา เห็นพ่อบ้าน พ่อบ้านหมายถึงคนใช้นะ เศรษฐีเขาสิมีคนใช้เนาะ "ไปไสล่ะพ่อหนุ่ม" ว่าซั่น "โอ้ย ว่าสิมาขอข้าวกินนำนี่ล่ะ" ว่าซั่น "ขออยู่ขอนอนนำนี่ล่ะ" ว่าซั่น พอดีท่านเศรษฐีมาพ้อ "เอ้า ท่านเจ้ามาแต่ไสล่ะ" ว่าซั่น "โอ้ย มันทุกข์มันยาก" เล่าเรื่องเจ้าของให้ฟัง "อยากไปหาพระพุทธเจ้าเด้ อย่างนี้" ว่าซั่น เศรษฐีถามว่า "เจ้ากรรมอีหยัง เจ้าของก็เป็นแนวนี้" ว่าซั่น เศรษฐีก็มีความทุกข์คือกัน "เอาจั่งซั้นท้าว" ว่าซั่น "นอนนี่ล่ะซะก่อน มื้ออื่นพ่อห่อข้าวให้จั่งไป" ว่าซั่น "ข้าวแลงกินนี่ก็นอนนี่ล่ะ" ว่าซั่น "แต่ว่าเฮ็ดกิจแนวหนึ่งให้พ่อแหน่" ว่าซั่น "พ่อนี่มีความทุกข์ว่าลูกสาว 16 ปีนี่ เป็นคนรูปงาม แต่ว่าปากเกิก" ว่าซั่น "เดี๋ยวนี้หาโฆษณาว่าผู้ใดสามารถเฮ็ดให้ลูกสาวเว้าได้ สิเอาเป็นลูกเขย" ว่าซั่น "มันบ่ได้จักเทื่อ" ว่าซั่น "ถามให้แหน่เด้อ" ว่าซั่น "โดย" ว่าซั่น โดยแล้ว ตื่นมื้อเช้ามาก็ได้ห่อข้าวจากเศรษฐี ข้ามภูเขาหลายลันไปแล้วบัด ข้ามภูเขาหลายลัน หลายลูกหลาย ไปพ้อสำนักสงฆ์สำนักหนึ่ง มีหลวงตาเฒ่าๆ พอดีสิไปพักนำหลวงตา ก็เลยเล่าเรื่องให้หลวงตาฟัง หลวงตาก็เลยเว้าให้ฟังคือกันเนาะ เอ้ อาตมาก็บำเพ็ญบารมีมานี่ 500 ปีแล้วเด้ ว่าซั่น โอ้ คือสิตั้งแต่ยุคใดเนาะ 500 ปีนี่ ว่าสิให้ได้ซานหอขึ้น สิไปเป็นพระพรหมนี่ก็บ่ได้จักเทื่อ ว่าซั่น อันฝากถามพระพุทธเจ้าให้แหน่เด้อ ว่าซั่น ไปไสบ่ได้ล่ะ อยู่สำนักนี่ ว่าซั่น สิเข้าซานไปเป็นพรหมก็บ่ได้ ว่าซั่น อ้าว โดยข้าน้อย ว่าซั่น ตื่นมื้อเช้ามาไปอีก ข้ามภูเขาหลายลัน ไปพ้อแม่น้ำ แม่บักใหญ่ คือสิฮอดใกล้อินเดียแล้วล่ะ คือสิแม่นแม่น้ำคงคาพุ้นล่ะ คือแม่น้ำใหญ่ โอ้ย เฮ็ดจั่งใดบาดสิข้ามไปได้ ว่าซั่น ซุเทื่อก็มีเรืออยู่ข้างแม่น้ำอื่นๆ ที่ผ่านมา แม่น้ำนี่มีแต่ป่า แนมไปทางหน้าก็เป็นท่งเป็นป่าไป นั่งไห้อยู่ฮิมน้ำแล้วบาดนี้ เต่าใหญ่เต่ายักษ์โผล่ขึ้นมาเด้บาดนี้ ไผน้อมาไห้อยู่นี่ ว่าซั่น ท้าวสิไปไสน้อ ว่าซั่น คือนั่งไห้อยู่นี่ โอ้ย อยากไปเฝ้าพระพุทธเจ้า มันแม่น้ำอยู่นี่ ว่าซั่น เอ้า สิไป ก็เลยเว้าเรื่องเว้าราวให้เต่าใหญ่ฟังคือกัน เต่าใหญ่ก็มีความทุกข์คือกัน ว่าซั่น อาจสิพาข้ามหลอกน้ำนี่ ว่าซั่น แต่ว่าถามให้แน่ ว่าซั่น บำเพ็ญบารมีมาอยู่นี่ จำศีลอยู่นี่ 500 ปีแล้ว ว่าซั่น บ่ได้กลายเป็นหงส์จักเทื่อ อยากเป็นหงส์บินหนีนี่นา ว่าซั่น อ่ะ ข้าน้อยสิทำให้อยู่ดอก ว่าซั่น ก็เลยนั่งหลังเต่าไปเรื่อยๆ ข้ามไปแล้วก็บ่ฮอดจักเทื่อ อันหม่องพระพุทธเจ้าอยู่ก็ได้ ไปพ้อฮ่มไม้ฮ่มใหญ่ๆ ฮ่มหนึ่งก็ โอ้ย นอนพักผ่อนก่อน ว่าซั่น พุทธเจ้าก็บ่พ้อ ใจอ่อนระหยโรยแรง นอนไปฝันบาดนี้ ฝันเห็นพระพุทธเจ้ามาหาเด้อบาดนี้ อ้าว ท้าว ว่าซั่น ไปจั่งใดมาจั่งใดน้อน่ะ อยากมาเฝ้าเฮา ว่าซั่น อยากไปหาเฮานี่ ว่าซั่น เฮาทราบความในใจก็เลยมาหา ว่าซั่น พุทธเจ้าเพิ่นว่า ดีใจแล้ว กราบแล้วบัดนี้ ในฝันนั่น โอ้ย ผู้ข้าเป็นทุกข์ ว่าซั่น ขอทานบ่ได้เต็มจักเทื่อ มันเป็นกรรมอิหยัง แต่ขอทานเขาก็ว่าทุกข์พอแฮงแล้ว ขอแล้วก็บ่ได้ตามกำหนดจักเทื่อ ว่าซั่น พระพุทธเจ้าก็เลยว่า อ้าว ตถาคตสิตอบปัญหาให้ แต่ว่าสิให้ถามแค่สามปัญหา ว่าซั่น บ่ให้ถามเกินสามปัญหา ว่าซั่น พระพุทธเจ้าว่า ลาวก็มาพิจารณาเบิ่ง ลาวรับปัญหามานี่ ของเจ้าของปัญหาหนึ่ง ของเศรษฐีปัญหาหนึ่ง ของพระฤาษี ของหลวงตานี่ปัญหาหนึ่ง ของเต่าปัญหาหนึ่ง เป็นสี่ปัญหา ลาวมาพิจารณาเบิ่ง โอ้ย เฮามาปานนี้ แต่ว่าผู้มีความทุกข์กว่าเฮานี่ มันก็มีคือกัน ว่าซั่นว่า ลาวก็เลยมาพิจารณาเบิ่งว่าสามท่านนี่มีความทุกข์กว่าเฮา เฮานี่เป็นความทุกข์ธรรมดา ว่าซั่น ปัญหาเล็กน้อย เฮาสิบ่ถามปัญหาเจ้าของดอก ว่าซั่นลาวว่า ลาวเสียสละนะ ลาวพิจารณาเบิ่งผู้อื่นก็เป็นตาสิโตนคือกัน ว่าซั่น ลาวก็เลยถามว่า ผู้ข้ามีสี่ปัญหา พระพุทธองค์ให้สามปัญหา ผู้ข้าก็สิถามสามปัญหา ว่าซั่น ปัญหาของเต่าผู้เพิ่นพาข้ามน้ำนี่ เพิ่นบำเพ็ญมาอยู่นี่ 500 ปี เป็นหยังคือเป็นหงส์บ่ได้จักเทื่อ จนโตบักใหญ่หนึ่ง ว่าซั่น พระพุทธเจ้าว่า โอ้ย มันยึดมั่นถือมั่น กระดองมัน อยู่ในกระดองมันหั่น มีมุก 24 เม็ด มีแต่มุกล้ำค่าทั้งนั้นเด้ ว่าซั่น คันมันถอดกระดองได้ ยามใดมันก็เป็นหงส์ยามนั่นแหละ พระพุทธเจ้าว่า โอ้ เป็นแนวนั้นเนาะ ว่าซั่น ไว้ในใจ ลาวก็ถามปัญหาของพระแก่ พระเฒ่า ผู้อยู่ในป่าน่ะ เป็นหยังคือบ่ได้เข้าฌาน ได้เป็นพรหม เหาะหนีจักเทื่อ ว่าซั่น ย้อนห่วงของวิเศษ พุทธเจ้าว่า ย้อนห่วงของวิเศษ เพิ่นมีไม้เท้า เพิ่นมีไม้เท้าวิเศษอยู่อันหนึ่ง ว่าซั่น ยามเพิ่นอยากกินหยังมันก็เคาะป๊อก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  มันก็เกิดขึ้นมาให้กินโลด เกิดขึ้นมาให้ฉันโลด บ่ว่าน้ำ บ่ว่าเครื่องใช้ บ่ว่าอาหาร ว่าซั่น มันห่วง พากันห่วงอันนี้ เพิ่นห่วงอันนี้ เลยบำเพ็ญฌานบ่ได้จักเทื่อ โอ้ เป็นแนวนั้นเนาะ ว่าซั่น เดี๋ยวสิไปบอกเพิ่น ว่าซั่น สำหรับลูกสาวเศรษฐีเลขาน้อย โอ้ อันเศรษฐีเลขาน้อย ลูกสาวเพิ่นปากกึก ว่าซั่น ลาวพ้อเนื้อคู่ลาวยามใด ลาวก็สิเว้าได้ยามนั้น ว่าซั่น พอลาวได้ปัญหาแล้ว ลาวก็กราบลาพระพุทธเจ้า ให้ศีลให้พร ให้บักหล้าอยู่ดีมีสุขเด้อ ว่าซั่น ก็กราบเมือ ตื่นขึ้นพอดี โอ้ย ฝันตัวนี้ว่าแม่นอีหลี ว่าซั่น แสดงว่าเฮาสิบ่ได้เห็นพระพุทธเจ้าอีหลีแล้ว เฮาเห็นฝัน ว่าซั่น ก็ซื่นใจมันอยู่ดอก ได้เห็นพระพุทธเจ้าแล้ว แสดงว่าพระพุทธเจ้าก็เป็นที่พึ่งของสัตว์ทั้งหลายคือกัน แม่นไปบ่ได้ ได้ยินข่าวก็อยากไปหาก็ฝากความเอาเนาะ ลาวก็ไปบอกพญาเต่า พญาเต่าถ่าอยู่ฝั่ง ไปขี่ข้ามไปจั่งสิบอก ว่าซั่น ลาวก็ขี่ข้ามไป พระพุทธเจ้าว่า เจ้ามีมุกอยู่กระดอง อยู่ในกระดองนั่น 24 เม็ด เจ้าห่วงกระดองห่วงมุกนี่ ตราบใดที่เจ้า อันห่วงกระดองห่วงมุกอยู่นี่ เจ้าบ่ได้ไปไสดอก คันเจ้าปลดกระดองออกมายามใด เจ้าสิเป็นหงส์ยามนั้น ว่าซั่น โอ้ย แม่นบ่ ว่าซั่น แม่นแล้ว ว่าซั่น ออกจากกระดอง ปลดกระดองออก มุกเม็ดงามๆ 24 เม็ด ปลดได้แล้ว กลายเป็นหงส์ทันที ว่าแม่นอยู่ในหนังพุ้น เอา มุกนี่จะเอาไปโลดนี่ ว่าซั่น กระดองคันอยากได้ก็เอา เอาไปบ่ได้แล้วมันใหญ่เนาะ ก็เลยเอาแต่มุก โอ้ ดีใจคัก ไปซอยหงส์ ว่าซั่น ไปซอยพญาเต่าเหาะแว่งๆ ขึ้นเทิงฟ้ามัน เป็นนกฟีนิกซ์ไปเลยวันเถาะ บาดก็ย่างถอยหลังไปหา ขับไปหาอันพระเถระ พระฤาษี อันพระอันหลวงตาอยู่ในป่า เป็นพระเซาฮ่มเซาพักนำแล้วก็เว้าให้ฟัง โอ้ย หลวงตา ว่าซั่น หลวงตาห่วงไม้เท้าวิเศษ ว่าซั่น พระพุทธเจ้าว่า คันเจ้ากล้าถิ่มไม้เท้าวิเศษยามใด เจ้าสิเข้าฌานเหาะได้ยามนั้น ว่าซั่น แม่นบ่ ว่าซั่น แม่นแล้ว ว่าซั่น เอาซั่น โตเอาไปโลด ไม้เท้าวิเศษนี่ ว่าซั่น บอกวิธีใช้นำ หลังจากนั้นหลวงตาไปนั่งภาวนา เบิดความยึดมั่นถือมั่นแล้ว ตั้งใจกำหนดลมหายใจ เข้าฌานได้อีหลี ได้ฮอดอภิญญาห้า เหาะแว่งๆ ขึ้นไปเลย ห้วย ทันตาเห็นเลยวันเถาะ โอ้ย ยังมันคาอันนี้อันเดียวนี่ตั๊วนี่ ว่าซั่น หลังจากนั้นบาดนี่ ย่างไปแล้วได้ของวิเศษหลายแล้ว ไปหาเศรษฐี ไปฮอดสิค่ำๆ แหน่จักหน่อย ส่ำ 4 5 โมงแลงนี่ล่ะ กดว่า ลูกสาวเศรษฐีแนมเห็น ลาวมาแต่ไกล ลาวก็ฮ้องหาพ่อลาวโลด พ่อ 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 ว่าซั่น อันหนุ่มที่หลวงพ่อ ที่พ่อสั่ง เพิ่นไปถามพระพุทธเจ้า เพิ่นหลบมาแล้ว ว่าซั่น เว้าออก จักแม่นหลงเว้าออกแต่ยามใดนะ เศรษฐีตกใจ ลูกสาวเว้าได้ ลูกสาวเว้าได้แล้วมัน มาฮอดก็มาต้อนรับ แล้วก็มาเว้าให้ฟัง ปัญหาของเศรษฐีนี่แหละ ลูกสาวก็เว้าได้ ลาวก็ว่าเพิ่นพ้อผู้เพิ่นฮัก พ้อเนื้อคู่ยามใดสิเว้าได้ ว่าซั่น เอาก็แม่นเจ้านั่นติล่ะ นี่ล่ะ ลาวเว้าได้นี่ย้อนลาวเห็นเจ้า ลาวเว้านำเจ้านี่ ว่าซั่น หาเจ้าลาวเป็นลูกเขยเศรษฐี ว่าซั่น เลยได้เป็นลูกเขยเศรษฐี ก็เลยมีคุณค่ากว่าข้าว 8 ทะนานนั่น ว่าซั่นเถาะ อันนี้เป็นอุทาหรณ์ได้ว่า บุคคลที่เสียสละของเล็กน้อยของตนเองเพื่อความสุขของผู้อื่นนี่ มันสิได้ผลหลาย คือลาวนี่แหละ บ่ถามปัญหาเจ้าของเลย แต่เสียสละถามปัญหาให้ผู้อื่น ได้ของศักดิ์สิทธิ์มา แล้วก็เลยลูกเขยเศรษฐี ได้ลูกสาวเศรษฐีเป็นเศรษฐี อันนี้อุทาหรณ์ คือเฮามาทำการทำงานนี่ล่ะ เฮาก็อย่าหวังหยัง เฮาหวังแต่บุญกุศลใส่ในใจ สำหรับผลที่เกิดนั่น เฮาบังคับบ่ได้ แล้วก็บ่แม่นว่าบ่มีเด้ อาจารย์อาทิตย์ลาวก็เปรียบเทียบอยู่เด้ มื้อวานนี่ กกบักม่วงนี่ เฮาแนมเห็นหน่วยมันบ่ เฮาบ่คิดว่ามันสิออกมาเด้ กกบักม่วง กกบักขาม กกบักทุเรียนนี่ ฮอดยามมันได้ผลนี่ มันป่งมาแต่ไส ผลบุญเฮานี่คือกัน เฮาเฮ็ดลองๆ สิ มันบ่เห็นทันทีทันตาเด้ มันก็ต้องสะสมปุ๋ย สะสมน้ำ หลายๆ ชนิด มีฮอร์โมนคือกันเด้ เฮาเฮ็ดบุญได้หลายอย่างนี่ ต่อไปมันก็สิเป็นผลบุญให้เฮาเห็น ที่แน่ๆ ผลที่ดีที่สุดคือความสุข คือความสุขนี่เขาเอิ้นผลบุญ คันสิให้มันเต็มอีหลี ลาภยศสุขสรรเสริญ คันมันบ่เต็มนี่ ความสุขสำคัญกว่าอย่างอื่น สมมุติว่ามีลาภมีความทุกข์ บ่มีความหมายหรอก รวยมี 100 ล้าน แต่ว่าเป็นโรคมะเร็งสิตายอีก 4-5 มื้อนี่ บ่มีความหมาย จั่งซั้นล่ะ ระหว่างลาภยศสุขสรรเสริญนี่ ความสุขสำคัญที่สุด จั่งซั้นญาติโยมทำบุญนี่ อย่างน้อยๆ ญาติโยมนี่ความสุขก่อน บ่ต้องรอชาติหน้า นี่มันเห็นแล้ววันเถาะ นี่ขนาดอายของบุญ อายของกุศล ยังบ่ผลเต็มที่เด้นี่ เหตุมันซื่อๆ ที่เฮาเฮ็ด มันก็มีความสุขแล้ว แม่นบ่ล่ะ นี่อุทาหรณ์หนึ่ง อุทาหรณ์หนึ่ง เต่ากับพระฤาษี ห่วงสมบัติที่เป็นของศักดิ์สิทธิ์ ก็เลยเป็นเหตุเป็นปัจจัยให้เจ้าของบ่บรรลุสิ่งที่ตนประสงค์ คันแม่นพระเฮาก็คือมรรคผลนิพพาน พระมรรคผลนิพพาน เพิ่นให้ตั้งใจพิจารณารูป เวทนา สัญญา สังขาร วิญญาณ ให้เห็นความเสื่อมไป ความเสื่อมไปแบบง่ายๆ แต่ว่าเฮาเฮ็ดบ่ได้ เฮาอยากไปเฮ็ดของขวัญ อย่างเช่น อยากไปเฮ็ดพญานาค อยากไปเฮ็ดยักษ์ อยากไปเฮ็ดพิฆเนศ อยากไปออกข้องจักหน่อยนะ อันสิบ่แม่นสติปัฏฐานสี่นี่วันเถาะ ออกจากข้องปฏิบัติ มันก็เป็นการยึดมั่นถือมั่นในสิ่งที่เฮาคิดว่าศักดิ์สิทธิ์ จั่งซั้นแล้ว ความศักดิ์สิทธิ์เนี่ย ก็เป็นเหตุเป็นปัจจัยให้ดึงพระเฮาไว้คือกันเด้ จั่งซั้นเฮาถือวัตถุมงคลนี่ ให้เฮาถือเพื่อเคารพเพิ่น เพื่อนึกถึงครูบาอาจารย์ สมัยรุ่นอาตมาปฏิบัติอยู่วัดพิษนี่ เพิ่นบ่ให้ใส่ของขลังเด้ บักหลอด บักตะกรุด บักหยัง บ่ให้ใส่ เพราะว่านั่งไปแล้วซักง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 ักเข้า พวกเล่นของเล่นคุณไสยเนี่ย ก็ต้องเอาหมู่นั้นออก มันยังแก้ได้บัด ที่มันแก้บ่ได้ แก้ยาก คือพวกสักลาย สักหนุมาน สักยักษ์ สักหยังใส่ที่เพิ่นขัง สมัยก่อนมันขัง บ่ได้สมัครเล่น บ่ได้สักเล่นคือซุมื้อนี้ ซุมื้อนี้สักลายซื่อ บ่มีความหมายหยัง เหยียบหนามก็เข้า สมัยก่อนนี่ ว้าย ส่ำคมดาบส่ำหยังมันฟันบ่เข้าเด้ แต่ว่าคันซุมนี่ไปนั่งกรรมฐานนี่ ก็นั่งได้คือกัน แต่ว่ามันต้องแก้อารมณ์กันอย่างใหญ่เด้อบัดต่อ ของขึ้นซะ เว้าง่ายๆ ของขึ้น จักตัวหนุมานขึ้น เสือเผ่นขึ้น เสือเผ่นขึ้นเป็นแนวใด ถามพ่อใหญ่พันธุ์ติล่ะ เพิ่นนั่งอยู่ทางหน้านี่ โอ้ย เท่านี้มันแม่นมีเสือคอขาดขึ้นบ่เท่านี้ เป็นจั่งใดพ่อใหญ่ พ่อเขาจั่งว่าเสือคอขาดขึ้น ไปนั่งกรรมฐานก็หมุนไปสู่ทีบ เพราะว่าเสือบ่มีคอ บ่มีคอมันสิมีตา มันก็หมุนไปสู่ทีบตัว แม่นบ่ จั่งซั้นน่ะ เพิ่นบ่ให้ใส่ของขลังบัด ก็มีลูกศิษย์ถามเพิ่นเด้บัดนี้ อ้าว คันว่าจั่งซั้น พระหลวงพ่อนี่ ล็อกเก็ตหลวงพ่อนี่ใส่ได้อยู่บ่ข้าน้อย ว่าซั้น เขาพากันถาม อ้าว ของหลวงพ่อบ่ได้เป็นของไสยศาสตร์เด้ มีแต่อธิษฐานให้ลูกศิษย์ลูกหาถือไปแล้ว ให้เป็นสัมมาทิฏฐิ ให ให้มีความตั้งใจทำคุณงามความดีต่อไปเด้ เพิ่นว่าจั่งซั้นเด้ แต่ว่าได้ผลอีหลีเด้ อันมีเณรองค์หนึ่ง เณรเป็นบ่าวนี่ เดี๋ยวนี้ลาวเป็นโยมแล้วล่ะ ลาวเป็นพระ ลาวเป็นโยมไปแล้ว ลาวมาเว้าให้ฟัง ตอนไปชัยภูมินี่ ผู้สาวบุกห้องน่ะ ผู้สาวบุกห้อง กำลังสิจัดการว่าซั่น ลาวว่า กิเลสกำลังขึ้นหน้าเมินว่าซั่น อันถอดอังสะออก พันเห็นล็อกเก็ตหลวงพ่อห้อยต้องแต่งอยู่ว่าซั่น เลยมีจิตสำนึก ผลักออกไปได้ แล่นออกจากห้อง แสดงว่าเพิ่นป้องกันได้ นี่ จั่งซั้นน่ะ นึกถึงคุณครูบาอาจารย์ประจำนี่ แม่นเฮาบ่มีล็อกเก็ตนี่ ก็ปลอดภัยเด้ อันคุณครูบาอาจารย์ คุณพ่อคุณแม่ ทหาร ลาวมีสิ้นแม่นะ สิ้นแม่ปกติเพิ่นคอดสิ้นผืนใด เพิ่นสิตัดตีนสิ้นไว้สมัยเก่า นั่นน่ะ ทหารลาวเอาไปใส่หมวกลาว ลูกปืนใส่มาสมองลาวนี่ หมวกทะลุนะ หมวกเหล็กทะลุ ปลอดภัย มาเบิ่งนั่น ลาวมีสิ้นแม่อยู่เทิงหัว ใต้หมวกเหล็ก หมวกเหล็กนั่น เห็นบ่ นี่เด้ ช่วงใส่กันกับกันทรลักษ์ อันหว่างเดือนก่อนนี่ ลาวก็ว่าลาวปลอดภัยย้อนสิ้นแม่ จั่งซั้นพ่อแม่เพิ่นคลอดลูก สิ้นผืนใดเพิ่นสิตัดไว้ให้ลูกชายเพิ่นยามติดทหาร สมัยก่อนนี่ ซุมื้อนี่คือเฮ็ดได้คือกัน เส้นนั้นขัง ยินบ่ ขัง เฮาเรียนของขลังนี่ เอา พวกของขลังอยากให้เสื่อมนี่ เอาสิ้นแม่ญิงไปกวมหัวนี่ เสื่อมแม่นบ่ล่ะ บัดของแม่บ่เสื่อมเด้ ของแม่นี่บ่เสื่อม สิ้นแม่นี่ อันกันปืนได้ ปลอดภัย ลักษณะเดียวกัน คุณครูบาอาจารย์ คุณพ่อคุณแม่นี่รักษา อันนี้เป็นอุทาหรณ์เห็นว่าความยึดมั่นถือมั่นที่เฮามี เฮาคิดว่าเฮาศักดิ์สิทธิ์นี่ ตราบใดที่เฮาคิดว่าเฮาศักดิ์สิทธิ์ เฮาก็บ่บรรลุธรรม เพราะว่าเฮามีความศักดิ์สิทธิ์ขวางอยู่นะ จั่งซั้นผู้ใดเป็นเกจิ ระวังดีๆ เนาะ ตัวนี้ คิดแต่ว่าเจ้าของขลังนะ ให้มันขลังไปในโตมัน บ่จำเป็นต้องเป็นเกจิ มันขลังอยู่ในโตนักปฏิบัติธรรมน่ะ หลวงพ่อใหญ่ อันยามปฏิบัติธรรมซุมื้อนี้บ่มีนะ สมัยเจ้าคุณชอบมาพาปฏิบัติ เพิ่นสิมีคือกันกับหลวงพ่อใหญ่ ไหตั้งไว้ทางหน้าน่ะ หยาดน้ำอีเมนาใส่โสแลงโสแลง ทำวัตรแล้วเนี่ย เอาตัวนั้นล่ะเป็นน้ำมนต์โลด บ่ได้เสกอิหยัง บ่ได้เสกหยัง สมัยอยู่วัดพิษ หลวงพ่อเฮ็ดประจำ หลวงพ่อใหญ่เฮ็ดประจำ ซุมื้อ อันตะกี้ก็มีอยู่ เอาไปมาหลายปีมานี่บ่มีหม่องสิหยาดน้ำใส่ ตัวนั้นล่ะ แม่ออกมาปฏิบัติธรรม เลิกปฏิบัติธรรม เอามาใส่หัว เพราะว่าครูบาอาจารย์เพิ่นปฏิบัติธรรม ศีลเพิ่นสะอาด สวดอีมินาใส่ ได้น้ำมนต์ไปนำ บ่จำเป็นต้องเฮ็ดคือเกจินะ น้ำสวดอีมินาธรรมดานี่ นี่เขาเป็นนักปฏิบัติธรรมอยู่แล้วนี่ นี่ล่ะ เป็นสิ่งที่สำคัญ สิ่งที่บ่ยึดมั่นถือมั่น มื้อแลงก็สิให้หลวงพ่อเจ้า นิมนต์หลวงพ่อเจ้าคณะจังหวัดมาให้ธรรมะ แล้วก็มื้อต่อๆ ไปก็สิแม่นเจ้าคุณวัดสนมบักหญ้า เจ้าคุณหลาม มื้อต่อไปก็สิเจ้าคุณชอบละ คันเพิ่นว่างมื้อใด คันได้โอกาสก็ได้หลวงพ่อพระครูภาวนามานำจั่งซี้นะ สลับกันไป คันมื้อใดบ่มาก็สิ ก็ขึ้นเว้าเอง หรือเปิดเทปเพิ่นฟังก็ได้ แต่ว่าหลวงพ่อพระครูภาวนานี่ต้องพิเศษแหน่จักหน่อยเด้ ต้องให้เพิ่นเทศน์ตะเว็น 6 โมงแลงนี่ เฮาบ่ต้องทำวัตรมาฮอดฟังเทศน์เลย มื้อใดเพิ่นมาต้องเฮ็ดแนวนั้น เพราะว่าเพิ่นบ่นอนดึก หมอให้นอนตะเว็น และให้นอนเต็ม 10 ชั่วโมง ช่วงนั้นเพิ่นเบลอเบิด บ่จักหยัง ว่างเบิดในสมอง สั่งความบ่ได้ หมอ ไปเฮ็ดให้ฟื้นขึ้นมานี่ เพิ่นเว้าให้ฟังดอก ฟื้นขึ้นมาเพิ่นให้นอน 10 ชั่วโมง ก็เลยเป็นผู้เป็นคนมีสติขึ้นมาเท่าซุมื้อนี้ จั่งซั้นแล้วเพิ่นต้องบ่นอนเดิกนะ หลวงพ่อพระครูภาวนานี่ คันเพิ่นมาเฮาต้องฟ้าวมาฟังเทศน์ นี่สมมุติว่านิมนต์เพิ่นได้ซั้นดอก อันที่เว้ามานี่บ่ทันได้นิมนต์จักองค์ นิมนต์หลวงพ่อจังหวัดมาก่อนมื้อแลง ต้องคอยนิมนต์เทื่อละองค์นะ จั่งบ่ชนกัน ต้องเอามา ญาติโยมก็ในบ้านมาฟังเทศน์ซุแลงนี้ บ่หลาย เพราะบ่หลายเด้ อาตมามาเบิ่งยามมื้อแลง บ่มีญาติโยมมาฟังเทศน์หลาย ปกติมันต้องเต็มฮอดพู้น ฮอดท้ายๆ เพิ่นพากันมาฟังเทศน์ฟังธรรมนี่เด้อ เฮาบ่ได้มาปฏิบัติ ช่วงใดเฮาครัวแล้ว เฮามาบวชขาว เพราะว่าครัวเพิ่นเฮ็ดเป็นสามกลุ่ม กลุ่มใดแล้วก็มาบวชขาว คันยังว่ายังยากอยู่ ให้มาฟังเทศน์เพิ่นยามมื้อแลง อย่างขี้ไล่ก็ได้นั่งภาวนาฟังเทศน์อยู่จัก 30 นาที ชั่วโมงอยู่เด้ รวมทำวัตรนำก็ได้เป็นชั่วโมง อันนี้ก็ฝากเอาบุญได้หลายๆ อย่างเนาะ อ้าว ครูบาอาจารย์ก็แล้ว แล้วบัด ผู้นักปฏิบัติธรรมก็คือสิแล้วเบิดซุคนแล้ว ก็ขออ้างอิงเอาคุณพระศรีรัตนตรัย ขอคุณพระพุทธพระธรรมพระสงฆ์ คุณบุญบารมีที่ท่านทั้งหลายได้บำเพ็ญจงมาร่วมกันเป็นตบะเป็นเดชะพลวะปัจจัย ส่งผลดลบันดาลอภิบาลคุ้มครองปกป้องรักษาให้ท่านทั้งหลายพ้นจากสัพพทุกข์สัพพโศกสัพพโรคสัพพภัย เจริญในหน้าที่การงาน เจริญในศีลในธรรม ในร่มเงาบวรพระพุทธศาสนา มั่งมีสีสุข สมบูรณ์พูนสุข คิดนึกปรารถนาสิ่งใดที่เป็นไปโดยชอบประกอบโดยธรรม ขอให้ความคิดนั้นความปรารถนานั้นจงพลันสำเร็จแก่ท่านทุกคนทุกประการ อันหนึ่งก็ขอให้ท่านทั้งหลายมีโอกาสได้มาประพฤติปฏิบัติธรรมนำตนให้พ้นจากทุกข์ถึงสุขอันไพบูลย์ กล่าวคือมรรคผลนฤพาน ด้วยกันทุกท่านทุกคนเทอญ บัดนี้อันหยาดน้ำ